ఫ్రెండ్స్ ఈ వీడియో స్టార్ట్ చేసే ముందు ఒక చిన్న రిక్వెస్ట్, ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ మీద ట్యాప్ చేయండి. అలాగే ఈ వీడియో మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. హాయ్ ఫ్రెండ్స్, నా పేరు మణిగోవింద్, మీరు చూస్తున్నారు టెక్మనిగోవింద్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు వీడియోలో నేను మీకు ఏం చెప్పబోతున్నానంటే, మీరు ఆల్రెడీ థంబ్నెయిల్ అండ్ టైటిల్లో చదివారు కదా. సో అదే ఈ రోజు వీడియోలో నేను మీకు అమెజాన్ అండ్ ఫ్లిప్కార్ట్ మొబైల్ ప్రొటెక్షన్ ప్లాన్ గురించి అయితే చెప్పబోతున్నాను. సో ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ తీసుకోవడం వల్ల యూజ్ ఏంటి, ఈ ప్లాన్ యొక్క బెనిఫిట్స్ ఏంటి అన్నది ఈ వీడియోలో అయితే చెప్పబోతున్నాను. సో వీడియోని అయితే ఎండింగ్ వరకు చూడండి. ఈ వీడియో అయితే మీకు 100% యూజ్ అవుతుంది, నాది గ్యారంటీ. సో లేట్ చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాం. వీడియో స్టార్ట్ చేసే ముందు ఒక చిన్న రిక్వెస్ట్ ఏంటంటే, మీరు ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, తొందరగా సబ్స్క్రైబ్ అయితే చేసుకోండి. సో లేట్ చేయకుండా వీడియోని అయితే స్టార్ట్ చేసేద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్ మీకు మొబైల్ ప్రొటెక్షన్ ప్లాన్ ఎందుకు యూజ్ అవుతుందో చెప్తాను చూడండి. సో మనం ఆన్లైన్లో కానీ లేదా ఆఫ్లైన్లో కానీ ఒక కొత్త మొబైల్ కొన్నప్పుడు మీకు 1 year పాటు ఒక బ్రాండ్ వారంటీ అనేది వస్తుంది కదా. సో ఈ వారంటీ మీకు ఎట్లా యూజ్ అవుతుంది? సో మీ మొబైల్లో ఏదైనా కాంపోనెంట్స్ పోయినా, లేదా మదర్ బోర్డ్లో ఏదైనా ప్రాబ్లం వచ్చినా, లేదా సెన్సార్స్ పనిచేయకపోయినా, లేదా సాఫ్ట్వేర్లో ఏదైనా కంప్లైంట్ వచ్చినా, సో ఈ 1 year బ్రాండ్ వారంటీ అనేది మీకు యూజ్ అవుతుంది. సో ఇలా మీ మొబైల్లో ప్రాబ్లం వచ్చినప్పుడు మీరేం చేస్తారు? మీ దగ్గరలో ఉన్న, సో మీరు ఏ బ్రాండ్ వాడుతున్నారో ఆ బ్రాండ్ యొక్క సర్వీస్ సెంటర్కి వెళ్ళి మీరు రిపేర్ చేయించుకుంటారు కదా. కానీ మీ మొబైల్ కింద పడి స్క్రీన్ పగిలిపోతే, మీ మొబైల్ వాటర్లో పడిపోతే, సో అప్పుడు మీకు ఈ 1 year బ్రాండ్ వారంటీ అనేది ఎందుకు పనికిరాదు. సో ఇలాంటి టైంలోనే మీకు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ అనేది ఎక్సలెంట్గా అయితే యూజ్ అవుతుంది. సో మీరు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ తీసుకుంటే మీ స్క్రీన్ కింద పడి పగిలిపోయినా, లేదా మీ మొబైల్ వాటర్ వల్ల డ్యామేజ్ అయినా, ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ యూజ్ చేసుకుని మీరు ఫ్రీగా అయితే రిపేర్ చేయించుకోవచ్చు. అది కూడా మీరు ఎటువంటి సర్వీస్ సెంటర్కి వెళ్ళక్కర్లేదు. సో వాళ్ళే మీ ఇంటికి వచ్చి మీ మొబైల్ని అయితే తీసుకుని ఆథరైజ్డ్ సర్వీస్ సెంటర్స్ ఉంటాయి కదా, సో వాటిలో మీ మొబైల్ని అయితే రిపేర్ చేయించి మళ్ళీ మీకు డోర్ డెలివరీ అయితే చేస్తారు. ఒకవేళ మీ ఏరియాలో ఆథరైజ్డ్ సర్వీస్ సెంటర్స్ లేకపోతే మీ మొబైల్ రిపేర్కి ఎంతైతే మనీ అవుతుందో వాళ్ళే మీ అకౌంట్లో అయితే వేసేస్తారు. సో ఆ మనీతో మీకు నచ్చిన చోట మీ మొబైల్ అయితే రిపేర్ చేయించుకోవచ్చు. సో ఇప్పుడు మీరు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ ని కొనాలంటే ఏం చేయాలో చెప్తాను. సో మీరు అమెజాన్లో కానీ లేదా ఫ్లిప్కార్ట్లో కానీ మొబైల్ కొనేటప్పుడు మీరు కొద్దిగా పైకి స్క్రోల్ చేస్తే మీకు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ కి సంబంధించిన ఒక బాక్స్ అయితే కనిపిస్తుంది. సో మీకు ఇది అమెజాన్లో అయితే మొబైల్ ప్రొటెక్షన్ ప్లాన్ అని ఉంటుంది, అండ్ ఫ్లిప్కార్ట్లో అయితే కంప్లీట్ మొబైల్ ప్రొటెక్షన్ ప్లాన్ అని ఉంటుంది. సో అదే మెయిన్ డిఫరెన్స్ అయితే, మిగతావంతా సేమ్ టు సేమ్. సో మీరు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ తీసుకునే ముందు సో మీ కింద నో మోర్ అని ఉంటుంది. సో దీని మీద క్లిక్ చేసి ఒకసారి కంప్లీట్ గా అయితే చదవండి ఏమేమి డ్యామేజెస్ కి ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ అనేది అప్లై అవుతుందో. సో నాకు తెలిసినంత వరకు ఈ అమెజాన్ అండ్ ఫ్లిప్కార్ట్ మొబైల్ ప్రొటెక్షన్ ప్లాన్స్ అనేవి సో రెండు ఒకేలా ఉంటాయి. సో ఇందులో ఫస్ట్ చూసుకుంటే మీకు ఫిజికల్ డ్యామేజ్ కి అయితే అప్లైబుల్ అవుతుంది. సో ఫిజికల్ డ్యామేజ్ అంటే ఏం లేదు, మీ మొబైల్ యొక్క స్క్రీన్ పగిలిపోయినా లేదా మీ మొబైల్ యొక్క బాడీ పగిలిపోయినా సో ఇది ఫిజికల్ డ్యామేజ్ కిందకి వస్తుంది. అండ్ నెక్స్ట్ మొబైల్ వాటర్ లో పడి డ్యామేజ్ అయినా, లేదా హార్డ్వేర్ అండ్ సాఫ్ట్వేర్ లో ఎటువంటి ప్రాబ్లం వచ్చినా సో ఈ అమెజాన్ అండ్ ఫ్లిప్కార్ట్ మొబైల్ ప్రొటెక్షన్ ప్లాన్స్ అయితే అప్లైబుల్ అవుతాయి. సో ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ యొక్క ప్రైస్ అనేది మీకు అమెజాన్ లో అయితే ఒకలా ఉంటుంది, అండ్ ఫ్లిప్కార్ట్ లో అయితే ఒకలా ఉంటుంది. అండ్ అంతేకాకుండా మీ మొబైల్ యొక్క ప్రైస్ బట్టి ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ ప్రైస్ అనేది చేంజ్ అవుతూ ఉంటుంది. సో ఇప్పుడు మీరు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ ని కొనాలంటే మీరు ఏదైతే మొబైల్ కొందాం అనుకుంటున్నారో సో దాని కింద మీకు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ కి సంబంధించిన ఒక బ్యానర్ అయితే ఉంటుంది. సో సింపుల్ గా మీరు దీని మీద క్లిక్ చేసి యాడ్ చేసుకోవాలి. సో మీరు యాడ్ చేసుకుంటే మీ మొబైల్ ప్రైస్ కి ఈ ప్రొటెక్షన్ ప్లాన్ ప్రైస్ అనేది యాడ్ అవుతుంది. సో మీరు ఇలా మొబైల్ కొనేటప్పుడే ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ అనేది కొనవలసి ఉంటుంది. సో మీ డౌట్ ఏంటో నాకు అర్థమైంది అన్న, నేను ఆల్రెడీ మొబైల్ కొనేసాను, ఇప్పుడు ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ ని తీసుకోవాలంటే నేనేం చేయాలి అనేగా మీ డౌట్. సో మీలాంటి వాళ్ళ కోసమే ఆల్రెడీ కొన్న మొబైల్స్ కూడా అమెజాన్ లో ఆన్ సైడ్ ఎక్స్టెండెడ్ వారంటీస్ అనేవి దొరుకుతాయి. సో మీరు ఈ ఎక్స్టెండెడ్ వారంటీస్ అనేవి తీసుకుని మొబైల్ ప్రొటెక్షన్ ప్లాన్ లో ఏవైతే బెనిఫిట్స్ వస్తున్నాయో ఆ బెనిఫిట్స్ అన్ని మీరు పొందొచ్చు. సో మీరు ఆల్రెడీ కొన్న మొబైల్స్ కి ఈ ఎక్స్టెండెడ్ వారంటీ తీసుకోవాలంటే మీరేం చేయాలంటే, సో ఫస్ట్ ఆఫ్ ఆల్ మీరు అమెజాన్ యాప్ లోకి వెళ్ళండి. వెళ్ళిన తర్వాత అక్కడ ఎక్స్టెండెడ్ వారంటీస్ ఫర్ మొబైల్ అని సెర్చ్ చేయండి. సో మీకు ఈ వారంటీస్ అనేవి వస్తాయి. సో ఈ వారంటీస్ కొనే ముందు మీరు ఒక పాయింట్ అయితే ఖచ్చితంగా దృష్టిలో పెట్టుకోవాలి. సో అదేంటి అంటే, మీ మొబైల్ యొక్క ప్రైస్ బట్టే ఈ ఎక్స్టెండెడ్ వారంటీస్ అనేవి మీరు చూస్ చేసుకోవాల్సి ఉంటుంది. సో అదే ఎలా చూస్ చేసుకోవాలో చెప్తాను చూడండి. సో మీరు ఆల్రెడీ కొన్న మొబైల్ అనేది మీకు 10,000 నుంచి 15,000 రూపాయల ప్రైస్ మధ్యలో ఉందనుకోండి, సో మీరు ఒక టైప్ ఆఫ్ ప్లాన్ అయితే చూస్ చేసుకోవాల్సి ఉంటుంది. అలా కాకుండా మీ మొబైల్ అనేది 15,000 నుంచి 25,000 రూపాయల మధ్యలో ఉందనుకోండి, సో మీరు ఇంకొక టైప్ ఆఫ్ ప్లాన్ అయితే చూస్ చేసుకోవాల్సి ఉంటుంది. సో ఇలా మీ మొబైల్ యొక్క ప్రైస్ బట్టే మీరు ఈ ఎక్స్టెండెడ్ వారంటీస్ అనేవి చూస్ చేసుకోవాల్సి ఉంటుంది.
సో నేను బెస్ట్ ఆన్ సైట్ ఎక్స్టెండెడ్ వారంటీస్ లింక్స్ అనేవి నేను డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేశాను. సో అక్కడ నుంచి కూడా ఈ ఎక్స్టెండెడ్ వారంటీస్ని అయితే మీరు కొనొచ్చు. సో మీకు మళ్ళీ ఇంకొకసారి చెప్తున్నాను, ఈ ఆన్ సైట్ ఎక్స్టెండెడ్ వారంటీస్ కొని ముందు ఒకసారి డీటెయిల్స్ కంప్లీట్గా చదవండి. చదివిన తర్వాత మాత్రమే కొనండి. సో కొన్న తర్వాత ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్స్ అనేవి మీకు 5 to 15 డేస్లో అయితే డెలివరీ అయిపోతాయి. సో ఈ వీడియో స్టార్టింగ్లో మీరు ఒక అన్బాక్సింగ్ వీడియో చూసారు కదా, సో అదే ఈ మొబైల్ ప్రొటెక్షన్ ప్లాన్ యొక్క అన్బాక్సింగ్. సో నేను ఈ ఛానల్లో నెక్స్ట్ వీడియో మీరు అమెజాన్ అండ్ ఫ్లిప్కార్ట్ మొబైల్ ప్రొటెక్షన్ ప్లాన్ ఆర్ ఎక్స్టెండెడ్ మొబైల్ ప్రొటెక్షన్ ప్లాన్ తీసుకున్న తర్వాత నిజంగా మీ మొబైల్ అనేది స్క్రీన్ డ్యామేజ్ అయినా లేదా వాటర్లో పడి డ్యామేజ్ అయినా ఏ విధంగా ఈ ప్రొటెక్షన్ ప్లాన్స్ని యూజ్ చేసుకుని మీ మొబైల్ అనేది ఫ్రీగా రిపేర్ చేయించుకోవాలి అనేది నేను నెక్స్ట్ వీడియోలో అయితే చెప్తాను. సో ఆ వీడియో మీరు మిస్ అవ్వకుండా చూడాలనుకుంటే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఒకవేళ మీరు ఈ వీడియో చూసే టైంకి నేను ఆ వీడియో కనుక చేస్తుంటే డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేసి ఉంటాను. సో ఒకసారి డిస్క్రిప్షన్లో అయితే చెక్ చేయండి. అంతేకాకుండా ఈ వీడియో ఖచ్చితంగా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి, ఎందుకంటే ఈ వీడియో ఖచ్చితంగా అందరికీ ఉపయోగపడుతుంది. అండ్ అలాగే ఈ వీడియోని లైక్ చేసి ఈ వీడియో మీకు ఎలా అనిపించిందో ఖచ్చితంగా కామెంట్ చేయండి. సో ఈ వీడియోలో అయితే ఇంతే గైస్, ఈ వీడియోని ఖచ్చితంగా మర్చిపోకుండా లైక్ చేయండి అండ్ మన ఛానల్ తప్పకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి. సో ఐ విల్ మీట్ యూ ఇన్ నెక్స్ట్ వీడియో. అంటిల్ దెన్ దిస్ ఈజ్ యువర్ మణిగోవింద్ సైనింగ్ ఆఫ్. జై హింద్. Bye bye.